안녕하세요. 태기산 이장 지금 모닥불 지피고 있어요. 모닥불 지피고. 아유, 이거 뭐 이열치열이라고. 아이고, 따뜻하고 좋으네요. 이 모닥불로 말씀드릴 것 같으면, 아이고, 햇빛이 반사돼서 보이시나요? 솥불을 지금 삶고 있어요. 매주 한 번씩 이렇게 하는 행사입니다. 행사라기보다는 아우 연기. 저 속에 솥불이 무려 5, 4, 200kg 정도 매주 한 번씩 이렇게 삶고 있어요. 자, 저기 오늘은 거치대 없이 바로 이렇게 즉석에서 이렇게 방송을 하다 보니까 준비가 안 된 상태로 카메라를 손으로 쥐고 하니까 크게 나오게 되네, 얼굴이. 예, 이 솥불은 행성군 솥불 아트 협동조합에서 이제 수거를 해와서 1차 가공하는 곳은 태기산 아침의 새소리에 이제 전체적인 그 가공할 수 있는 시설들이 되어 있어요. 거기에는 뭐 각종 공구에서부터 크게는 저온 저장고까지 있어 가지고 이렇게 삶은 솥불들은 또 저온 저장고에 저장을 해서 그 다음에 또 다시 2차 가공을 합니다. 절단을 하고 그렇게 해서 펜던트 또 루프타이 등등 이러한 것을 이제 만들고 개발하고 등등 해서 이제 그 행성에 있는 한우 체험관에서는 이러한 제품들을 이제 개발하고 수업하는 그런 장소가 되지요. 그래서 저는 이제 어제까지 행성 중학교 1, 2, 3학년을 대상으로 체험 수업을 진행하고 오늘은 어제 이제 목요일이니까 목요일마다 솥불을 수거해 와요. 수거해 와서 어제 오후에 물에 담궈서 핏물을 빼고 이제 오늘 아침에 이렇게 불을 지피는데 요즘에는 습기가 있어서 나무들이 잘 안 타요. 그래서 처음에 태울 때는 눈물 콧물 흘리면서 이제 이렇게 하다 보면은 이제 불이 붙으면 1시간 정도 삶고 나면 속불과 겉불 그리고 속불과 겉불 사이에 막이 있습니다. 막이 있는데 이것도 소고기 일종이에요. 그래서 그거를 이제 먹을 수는 있는데 이 솥불에 있는 고기라고 해서 선입견이 그래서 그런지 어쩐지 좀 냄새도 나고 한번 먹다가 입에서 뱅뱅 돌다가 그냥 먹고 말았어요. 근데 다른 분들은 맛있다고 잘 드시더라고요. 그분들이 진짜 건강하신 분들이죠. 그래서 오늘 이 장작불 지펴서 200kg가 되는 양을 한꺼번에 삶기는 어려운데 저희가 이제 무도라지청을 가공하던 그런 솥이에요. 이게 큰 솥인데 이 솥에다가 이제 넣고 삶고 있습니다. 이 솥은 무도라지청 할 때 제일 먼저 사용하던 솥이고 이걸 이제 처음에 잘못 사가지고 중고를 샀더니 2중 솥이라 해야 되는데 2중은 다 잘라버리고 1중 그러니까 막 타고 잘못하면 이런 게 되더라고요. 그래서 지금은 이제 사용하지 않고 이제 교반기라 해가지고 자동으로 되는 그런 기계를 설치를 해놓고 이제 사용을 하게 됩니다. 지금 아이고 이렇게 좀 뜨거우니까 어디 좀 다른 데도 좀 다른 일도 하고 해야 되는데 이렇게 이렇게 움직여주면은 불이 잘 붙어요. 이제 지금으로부터 한 2시간 정도면은 잘
잘 푹 끓어서 나올 것 같습니다. 막 끓고 나면은 속불과 겉불 이렇게 분리를 하게 되죠. 어제까지 저희가 수업을 했었는데, 수업했던 장면을 몇 가지 한번 볼까요? 행성중학교 1학년 2반, 또 2학년 3반, 3학년 1반 이렇게 이제 3개 반 76명을 대상으로 했는데요. 아주 학생들이 좋아했어요. 행성의 한우, 한우하면 행성 이렇게 해서 이제 행성의 한우를 이해하게 됐고, 두 번째는 행성 한우는 고기만 먹는 걸로 알고 있었는데 솥불이라든지 또 이러한 부속들을 또 사용할 수 있다는 것에 상당한 관심들을 가졌어요. 학생들 1, 2, 3학년들이 상당히 전에 우리 학교 다닐 때도 열심히 했지만 이 아이들이 알고 있는 걸 많이 알고 있어요. 이제 이 악교질은 이제 풀을 만들어 쓴다. 풀은 요즘에 사용하지 않고 이제 본드를 쓴다. 뭐 등등 해서 이렇게 어교, 아교를 알고 있는 학생들이 많이 있더라는 것이죠. 그래서 이 수업을 이제 함께 우리 행성 솥불아트 공예 협동조합 선생님과 함께 이제 진행을 했었고요. 이게 또 다른 화면 한번 볼까요? 이 학생들은 1학년 학생들이 하는 건데, 먼저 이렇게 1차 전체적인 가공을 해서 학생들은 색칠만 할 수 있도록 다 준비를 해 가지고 갑니다. 1차 이렇게 삶은 솥불을 분리해서 속불과 막은 이제 다른 용도로 사용을 하고, 겉불만 건조시켜서 응달에 건조시켜서 저온 저장고에서 자연 건조를 시켜요. 그러고 난 다음에 이제 줄톱으로 각 거기 맞는 용도에 맞는 그렇게 재단을 합니다. 재단을 한 후에 또 삽보로 이 면에 각에 이제 이렇게 날카로운 데서 이제 손을 베일 수도 있고 하기 때문에 이제 그걸 삽보로 밀어서 반질반질하게 해주게 되죠. 그런 다음에 각인을 해서, 그 각인을 하는 것은 다양한 그림을 이제 그립니다. 뭐 거북이라든지 토끼, 또 뭐 이런 그 꽃 종류 이런 것을 이제 해서 각인을 해가지고 가면 이제 학생들은 오방색 5가지의 색을 가지고 색칠을 하는 거죠. 마지막에는 이제 바니쉬를 칠해서 마감을 하게 되고요. 네, 그래서 지금 솥불을 삶는 과정을 이제 보고 계십니다. 한번 또 다른 장면을 또 보여드리겠습니다. 이거는 그 3학년 1반 반장이 그린 이런 펜던트인데 아주 잘 그려서 그림의 소질이 있더라고요. 학생은 웬만하면 이 정도는 그릴 수 있는데 얘는 감각적으로 탁 그려가지고 배경을 깔고, 그리고 난 후에 이렇게 또 여백을 칠해서 아주 아름다운 펜던트를 만들었습니다. 그래서 이런 거는 잘 하면 액세서리 가게에서도 상당한 인기를 끌고 있는 그러한 펜던트죠. 쉽게 말하면
동남아 여행할 때 이런 막 반짝반짝하게 만들어 놓은 이런 것들을 많이 볼 수 있을 거예요. 그래서 이게 어떤 때는 막 비싸게 판매도 하고 그러는데, 이게 바로 물소뿔을 이용한 그런 액세서리가 되겠습니다. 그러나 지금 현재 한국에서는 횡성 한우 소뿔을 이용한 이런 펜던트, 루프타이, 소뿔피리 또는 뭐 다양해요. 그 열쇠고리라든지 이런 것도 만들어내고 있고요. 어제 이제 마지막으로 했을 때 그 학생 3학년 일반 반장이 만들었던 제품을 보고 있었습니다. 또 무슨 화면이 있을까요? 이제 저와 함께 체험을 진행하는 횡성 한우 솥불 협동조합 그 김민남 이사께서 같이 진행하고 계셔요. 그래서 선생님도 화가신데 상당히 그 소질도 있으시고 올 가을에 또 전시회도 하실 예정으로 지금 열심히 개인 샵에서 그림도 그리시고 때로는 시간 나는 대로 이렇게 저와 함께 도와서 체험 진행도 하고 계십니다. 예, 아, 날씨가 많이 덥죠? 여기는 지금 어제 밤에 좀 어제는 추웠죠. 사실은 추워서 아침에는 18도까지 내려갔어요. 그래서 딱 좋았다 이런 건데, 아침 18도 그러면 며칠 전만 했으면은 이게 난방을 하고 자야 되는 그런 정도로 좀 따뜻했습니다. 아니 좀 시원했습니다. 예. 그래서 18도까지 무더운 날씨에 건강들 조심하시고요. 그리고 저는 이 장작불 앞에서 땀을 흘리면서 있는 것은 참 좋은 현상이라고 생각을 해요. 그래서 이거는 괜찮을 것 같다는 생각이고, 또 뭐 손님이 오셔가지고 차가 좀 들어오셨네. 오늘 펜션 손님이 들어오시기 때문에 저는 여기서 이제 방송을 마치고요. 또 다음에 또 기회가 되면은 또 방송을 하도록 하겠습니다. 네, 감사합니다. 좋은 날 되세요. 시원한 날 되세요.